హలో ఫ్రెండ్స్, వెల్కమ్ టు సిరీస్ యమ్మీ టౌన్. నేను మీ శిరీషాని. ఈరోజు హెల్దీ జింజర్ గార్లిక్ సూప్ ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. అల్లం వెల్లుల్లి సూప్ తాగేందుకు బాగోదేమో అనుకుంటారు చాలా మంది. కానీ ఈ రెండిటితో చేసే సూప్ చాలా టేస్టీగా ఉంటుంది. అలాగే ఇమ్యూనిటీ పెంచటంలో కూడా యూజ్ అవుతుంది. మనకు ఎప్పుడైనా జలుబు దగ్గు వచ్చినప్పుడు ఇబ్బంది పడుతుంటాము. అలాంటి సమయంలో ఈ సూప్ చేసుకొని తాగండి, చాలా రిలీఫ్గా ఉంటుంది. మరి ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం రండి. ముందుగా 8 పొట్టు తీసుకున్న వెల్లుల్లి రెబ్బలు, ఒక చిన్న అల్లం ముక్క రోట్లో వేసుకుని దంచుకోవాలి. మరీ మెత్తగా కాకుండా ఈ విధంగా దంచుకోండి. తర్వాత స్టవ్ ఆన్ చేసి గిన్నె పెట్టుకొని 1/2 లీటర్ వాటర్ యాడ్ చేయండి. ఇప్పుడు కొంచెం రుచికి తగ్గట్టుగా సాల్ట్, అలాగే దంచి పెట్టుకున్న అల్లం వెల్లుల్లి పేస్ట్, ఇంకా సన్నగా తరిగిన క్యారెట్ ముక్కలు, 1 టేబుల్ స్పూన్ పెప్పర్ పౌడర్ వేసుకొని బాగా మిక్స్ చేయండి. వాటర్ మరిగేలోపు 1 స్పూన్ కార్న్ ఫ్లోర్ ని తీసుకొని కొన్ని వాటర్ యాడ్ చేసుకుంటూ ఉండలు లేకుండా ఈ విధంగా మిక్స్ చేసుకుని పక్కన పెట్టేసుకోండి. చూడండి, వాటర్ ఇలా మరుగుతున్నప్పుడు కార్న్ ఫ్లోర్ మిక్స్ చేసిన వాటర్ ని యాడ్ చేసుకుని ఒకసారి బాగా కలపండి. అలాగే కొంచెం సన్నగా తరిగిన కొత్తిమీర కూడా వేసుకొని బాగా కలుపుకొని 5 నిమిషాలు మరగనివ్వండి. 5 నిమిషాల తర్వాత స్టవ్ ఆఫ్ చేసుకుని సర్వ్ చేసుకోండి. అంతే అండి, చాలా ఈజీగా హెల్దీ జింజర్ గార్లిక్ సూప్ రెడీ అయిపోయింది. గోరువెచ్చగా ఈ సూప్ ని 3 రోజులకు ఒకసారి తాగితే చాలా మంచిది. మనకి ఇమ్యూనిటీ కూడా పెరుగుతుంది. అలాగే వెయిట్ లాస్ కి కూడా ఈ సూప్ యూజ్ అవుతుంది. మరి ఆలస్యం ఎందుకు, మీరు కూడా ఈ సూప్ ని ట్రై చేసి ఎలా వచ్చిందో కమెంట్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.